السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى. قال الله تبارك وتعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ، އަރަހުށި ހުސްޠާހިރުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅުހެކިވަން. ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާއި ރަސޫލާކަމަށް އަޅުހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާއި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާއި އެބޭކަލުންނަށް ހެޔޮ ގޮތުގަ ތަބަޢަ ވީހާ ބަޔަކަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުން، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށި. ފަހެ ތަޤްވާވެރިވުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެކަލާނގެ ނަހީ ކުރެއްވި އެންމެހާ ކަމަކުން ދުރުހެލިވުން ކަމުގަ ތިޔަބައިމީހުން ދަންނާށި. ތަޤްވާވެރީންނަށް ދެއްވާ ދަރުމަ އަންގަވާ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. މާނައީ، އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާއި، އުޑުތަކާއި ބިންފަދަ ތަނަވަސްކަން ހުރި ސުވަރުގެޔަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށޭ. އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފައިވަނީ ތަޤްވާވެރީންނަށޭ. މުސްލިމް އަޚުން، އަހަރުމެން މިހާރު ވޭތުކުރަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. މި މަހަކީ އެތައް ގޮތަކުން ޚާއްޞަ މަހެއް. ރަމަޟާން މަހަށް މަރްޙަބާ ކިޔުމަށް ތައްޔާރުވަމުން އަންނަ މައްސަރުކަމަށް ވުމުން، ޝަޢުބާން މަހުގެ ހަނދު ފެނުމާއެކު، ރޯދައިގެ މާތްކަމާއި، ރޭ އަޅުކަމާއި، ހެޔޮ ޢަމަލުތައް ކޮންމެ މުސްލިމެއްގެ ހިތަށް ވަންނާތީ، ޝަޢުބާން މަހު އަޅުކަމުގަ ހީވާގި ވުމަކީ، ރަމަޟާން މަހު އަޅުކަމުގަ މަޝްޣޫލުވުމަށް ލިބޭ ތަމްރީނެއްކަމުގަ ވާތީ. މުސްލިމް އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކުގެ މަތީން އަހަރުމެން ހަނދާން އާކުރަމާ ހިނގާށި. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގެ މާނާގައިވޭ، އެކަމަނާ ވިދާޅުވިއޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހަށްވުރެ ގިނައިން ސުންނަތް ރޯދަ ހިއްޕަވާ މައްސަރެއް ނުވެޔޭ. އެ މަހުގަ ރޯދަފުޅު ހިއްޕަވާލެއް ގިނަކަމުން މުޅި މައްސަރުގަ ރޯދަފުޅު ހިއްޕަވާ ފަދައޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ ވިޔޭ، ތިޔަބައި މީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން ހެޔޮ ކަންތައް ކުރާށޭ. ފަހެ، ތިޔަބައި މީހުން ހީވާގި ކަމާއެކު ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމި ތިބިހާ ހިނދަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައި މީހުންނަށް ދަރުމަ ދެއްވުމުގަ ދެމިވޮޑިގެން ވާނެތެ. އެހެންކަމުން، މާތް ﷲގެ ދަރުމަޔާއި ސަވާބަށް އެދިގެން ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމި ތިބުމަށް ތިޔަ އެންމެތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. މުސްލިމް އަޚުން، ޞިއްޙީ ގޮތުންނާއި ޢުމުރުގެ ގޮތުން އެކި މީހުންގެ ޙާލަތު ތަފާތު. އެހެންކަމުން، އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން ހެޔޮ ޢަމަލު ކުރާށި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުފުޅުތަކަށް ބަލާއިރު، މާތް ﷲގެ ޙަޟްރަތުގަ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑީ، ދެމި ހުންނަނިވި ގޮތުގަ ކުރެވޭ ހެޔޮ ޢަމަލު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أحب الأعمال إلى الله أدومها وإن قل. މާނައީ، މާތް ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، މަދުން ނަމަވެސް ދާއިމީ ގޮތުގަ ކުރެވޭ ހެޔޮ ޢަމަލެއް. މުސްލިމް އަޚުން، ޢުމުރުގެ ދުވަސްތަކަށް ނިމުމެއް އަންނާނެކަމީ ކަށަވަރުވެގެންވާ ކަމެއް. އެވަގުތު އަންނާނީ ކިހިނެއް، ކޮން އިރަކު، ކޮން ތާކު ހުއްޓާ ކަމެއް އެއްވެސް މީހަކަށް އެނގިގެނެއް ނުވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. މާނައީ، ހަމަ ކަށަވަރުން ޤިޔާމަތް ވުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ﷲގެ ޙަޟްރަތުގައޭ. އަދި އެކަލާނގެ ވާރޭ ވެއްސަވަތެ. އަދި ރަޙިމްތަކުގައިވާ ތަކެތި އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މާދަމާ ހޯދާ ގަންނާނީ ކޮން ކަމެއް ކަމެއް ނޭނގޭނެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މަރުވާނީ ކޮން ބިމެއްގަ ކަމެއް ނޭނގޭނެތެ. ހަމަ ކަށަވަރުން ﷲއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. މުސްލިމް އަޚުން، ވެހޭތާ ފެން ނަގާށޭ ބުނާ ފަދައިން ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާށި. ހެޔޮ ޢަމަލު ކުރުމުގަ އަވަދިނެތި އުޅެވޭތޯ މަސައްކަތްކުރާށި. ގިނަ ގިނައިން ހެޔޮ ޢަމަލު ކުރުމަކީ ގަސްދަކާ ނުލައި ކުރެވޭ ފާފަތަކުން މާތް ﷲ އަހަރުމެން ސަލާމަތް ކުރައްވާނެ ކަމެއް. މިފަދަ ބަރަކާތްތެރި މޫސުމެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ނަމޫނާ ދައްކަވާފައިވާ ގޮތަށް ހެޔޮ ޢަމަލު ކުރުންމަތީ ސާބިތުވެ ތިބުމަކީ މުހިއްމު ކަމެއް. މުސްލިމް އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހު ރޯދަ ހިއްޕެވުން ގިނަ ކުރައްވާތީ ދެކެވަޑައިގެން އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވާ ކަމުގައިވި. މާތް ﷲ އެ ދެބަފައިކަލުންނަށް ރުއްސުން ލެއްވި އުސާމަތު ބިން ޒައިދު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. قلت يا رسول الله لم أرك تصوم من شهر من الشهور ما تصوم شعبان. قال ذاك شهر يغفل الناس عنه بين رجب ورمضان وهو شهر ترفع فيه الأعمال إلى رب العالمين وأحب أن يرفع عملي وأنا صائم. މާނައީ، ތިމަން ދެންނެވީމޭ، އޭ ﷲގެ ރަސޫލާއޭ، ޝަޢުބާން މަހު ކަލޭގެފާނު ރޯދަފުޅު ހިއްޕަވާ ވަރަށް އަހަރުގެ އެހެން މައްސަރެއްގަ ސުންނަތް ރޯދަފުޅު ހިއްޕަވާ ތަނެއް ތިމަން ދެކެވަޑައެއް ނުގަންނަވަމޭ. އެބަހީ އެގޮތަށް ކަންތައް ކުރައްވަނީ ކީއްވެތޯއޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އެއީ ރަމަޟާން މަހާ ރަޖަބު މަހާ ދެމެދުގައިވާ މީސްތަކުން އެ މަހަކާ މެދު ޣާފިލުވާ މަހެކޭ. އެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މީސްތަކުންގެ ޢަމަލުތައް އުފުއްލެވޭ މަހެކޭ. އެހެންވެ، ތިމަންކަލޭގެފާނު ރޯދަފުޅަށް ހުންނަވަނިކޮށް، ތިމަންކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް އުފުއްލެވުމަކީ، ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވާ ކަމެކޭ. މި ބަސްފުޅުގެ މުރާދަކީ، ޒަމާނުއްސުރެ ރަޖަބު މަހާ ރަމަޟާން މަހުގެ މާތްކަން މީސްތަކުން ދަނެ، އަޅުކަން ކުރުމުގަ އުޅޭކަން. ނަމަވެސް، ޝަޢުބާން މަހުގެ މާތްކަމާއި އެ މަހުގަ އަޅުކަން ކުރުމާމެދު މީސްތަކުން ފަރުވާ ކުޑަކޮށްފައިވާކަން. މުސްލިމް އަޚުން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، إذا انتصف شعبان فلا تصوموا. މާނައީ، ޝަޢުބާން މަސް ދެބައި ވެއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން ރޯދަ ނުހިފާ ހުށިކަމޭ. މި ޙަދީޘުން ދޭހަވަނީ، ޢާއްމުކޮށް ހިފަމުންދާ ސުންނަތް ރޯދަ ފިޔަވާ، މިދުވަސްތަކުގަ ސުންނަތް ރޯދަ ނުހިފުމަށް އަމުރު ކުރެއްވިކަން. އެކަމަކު، އޭނާޔަކީ ފާއިތުވި ރަމަޟާން މަހުގެ ރޯދައެއް ޤަޟާކުރަން ޖެހިފައިވާ މީހަކު ނަމަ، ނުވަތަ ނަދުރު ރޯދައެއް ހިފަން ޖެހިފައިވާ މީހަކު ނަމަ، ނުވަތަ އާދަކޮށް ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހާއި ބުރާސްފަތި ދުވަހު ރޯދަ ހިފުމަށް އާދަވެފައިވާ މީހަކު ނަމަ، ނުވަތަ އާދަކޮށް ދެދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހަކު ނަމަ، ޝަޢުބާން މަސް ދެބައި ވުމުން ވެސް އެފަދަ ރޯދައެއް ހިފުން މަނާވެގެނެއް ނުވޭ. ނަމަވެސް، ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހަކީ ޝައްކުގެ ދުވަސްކަމުގައި ވާތީ، އެދުވަހު އެއްވެސް ރޯދައެއް ހިފުން ހުއްދަވެގެނެއް ނުވޭ. އިސްވެދިޔަ ދެ ޙަދީޘާ މެދު އަލްޢައްލާމާ އިބްނު ބާޒް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހު ސުންނަތް ރޯދަ ހިފުން ނަހީވެގެންވާ ކަމަށް ވާރިދުވެގެންވާ ޙަދީޘަކީ، އަލްއަޚް އަލްޢައްލާމާ އައްޝައިޚް ނާޞިރުއްދީނުލް އަލްބާނީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ފަދައިން ޞައްޙަ ޙަދީޘެކޭ. އަދި އޭގެ މުރާދަކީ، ސުންނަތް ރޯދަ ހިފުން ޝަޢުބާން މަހުގެ ފަހު 15ގަ ނުފެށުމޭ. ފަހެ މުޅި މައްސަރުގަ ނުވަތަ މައްސަރުގެ ގިނަ ދުވަސްތަކުގަ ރޯދަ ހިފި މީހާ ސުންނަތާ އެއްގޮތަށް ޢަމަލުކޮށްފިޔޭ. ރަމަޟާން މަހަށް ތައްޔާރުވަމުންދާ މުސްލިމު އަޚުން، ވޭތުވެދިޔަ އަހަރުގެ ފަރުޟު ރޯދައެއް ޤަޟާކުރަން ޖެހިފައިވާނަމަ، އެ ރޯދަ އަވަހަށް ޤަޟާކުރާށި. ހީވާގިކަމާއެކު ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރަން ތައްޔާރުވާށި. ރަމަޟާން މަހުގެ އަޅުކަމަށް ވަގުތު ދެވޭ ގޮތަށް ވަގުތުތައް ރާވާލާށި. ރަމަޟާން މަހަށް ތައްޔާރުވުމަކީ އިސްރާފް ކުރުން އޮތްކަމެއް ނޫންކަން ދަންނާށި. ފިތުރު ޒަކާތް ދެއްކުމަށް ނިޔަތްގަނެ، ރަމަޟާން މަސް ނިމުމުގެ ކުރިން އެ ޒަކާތް ދައްކާށި. ދީލަތިކަން އިތުރު ކުރާށި. މަޑުމައިތިރި މީހަކަށްވާށި. ޒުވާބު ކުރުމާއި ހަޑިހުތުރު ބަސްތަކާ ދުރުހެލިވާށި. ކެތްތެރިކަން އިތުރު ކުރާށި. ދޮގު ހެދުމާއި ފުރައްސާރަ ކުރުމާ ދުރުހެލިވާށި. ފުރިހަމަ ގޮތުގަ ރޯދަ ހިފުމަށް ތައްޔާރުވުމުގަ ތިމާގެ ގުނަވަންތަކުން އަދާ ކުރަންޖެހޭ ދައުރެއް ވާކަން ދަނެ، އެ ގުނަވަންތައް ކުށްތަކާ ދުރުހެލި ކުރާށި. މުސްލިމް އަޚުން، ޝަޢުބާން މަހުގެ 15 ވިލޭރޭގެ މާތްކަމާ ބެހޭ ގޮތުން ވާރިދުވެފައިވާ ޙަދީޘްތަކަކީ، އިތުބާރު ހުރި ބޮޑެތި ޢިލްމުވެރިން ޤަބޫލު ނުކުރައްވާ، ރައްދު ކުރައްވާފައިވާ ޙަދީޘްތަކެއް. ޝަޢުބާން މަހުގެ 15 ވިލޭރެއަށް ޚާއްޞަވެގެންވާ ނަމާދެއް، އަދި އެދުވަހަށް ޚާއްޞަ ރޯދައެއްވެސް ޞައްޙަ ޙަދީޘުން ސާބިތު ވެފައެއް ނެތް. އެ ދުވަހަށާއި އެރެޔަށް ޚާއްޞަ ވަކި ދުޢާއެއްވެސް ނެތް. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ކުށްފާފަތަކާ ދުރުހެލިވެ، ހެޔޮ ޢަމަލު ކުރުންމަތީ ތާ އަބަދު ސާބިތުވެ ތިބުމުގެ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم، وأستغفر الله العظيم لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشانه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه وأتباعه أجمعين. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه. قال تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ސަނާއާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲއަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން، އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާއި ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާއި އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާށި. އާމީން. މާތް ﷲގެ އަޅުތަކުން، ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށި. ފަހެ ތަޤްވާވެރިވުމަކީ މާތް ﷲގެ އަމުރުފުޅުތަކަށް ކިޔަމަންގަނެ، އެކަލާނގެ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވުން ކަމުގަ ދަންނާށި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެ ދުވަހެއްގަ ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށި. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. މުސްލިމް އަޚުން، ޝަޢުބާން މަހު ފާހަގަކުރެވޭ މުހިއްމު ކަމަކީ، ހިޖުރައިން ދެވަނަ އަހަރު މުސްލިމުންގެ ޤިބްލަ އަލް މަސްޖިދުލް އަޤްޞާއިން އަލް މަސްޖިދުލް ޙަރާމަށް ބަދަލު ކުރެއްވުން. މިއީ ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ބޮޑު އުއްމީދުފުޅެއް. އެކަލޭގެފާނު އިބްރާހީމްގެފާނު ޤިބްލައެއް ކުރިމަތިފުޅު ލައްވަން ބޭނުންފުޅުވީތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވެ ވަޑައިގަތުމުގެ ގޮތުން ބަސްފުޅެއް ވިދާޅު ނުވެ، މައްޗަށް ބައްލަވަމުން ގެންދެވި. އެންމެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމީދު ޙާޞިލް ކޮށްދެއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجوهكم شطره. މާނައީ، އުޑާ ދިމާޔަށް މަތި ބައްލަވާގެން ހުންނަވާ، ކަލޭގެފާނުގެ މޫނުފުޅު އެފުށް މިފުށަށް އަނބުރުއްވާތަން ތިމަންރަސްކަލާނގެ ހަމަކަށަވަރުން ދެކެވޮޑިގެން ވަމޭ. ފަހެ، ކަލޭގެފާނު ރުހިވޮޑިގަންނަވާނޭ ޤިބްލަޔަކަށް ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ކަލޭގެފާނު ކުރިމަތި ކުރައްވާ ހުށީމޭ. ފަހެ، ޙުރުމަތްތެރިވެގެންވާ މިސްކިތާ، އެބަހީ ކަޢުބަތުﷲ ގެފުޅާ ދިމާއަށް ކަލޭގެފާނުގެ މޫނުފުޅު ކުރިމަތި ކުރައްވާށޭ. އަދި ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނެއްގައިމެ އެފަރާތަށް ތިޔަބައިމީހުންގެ މޫނުތައް ކުރިމަތި ކުރާށޭ. މާތް ﷲ ޤިބްލަ ބަދަލު ކުރެއްވުމުން ޔަހޫދީން އެކަމާ ވަރަށް ރުޅިއައި. މުޙައްމަދުގެފާނަކީ ކޮންމެ ދުވަހަކު ޚިޔާލެއް ނެރުއްވާ ބޭކަލެކޭ ކިޔާ ފާޑު ކީ. އެމީހުން ދެއްކީ ކޮން ކަހަލަ ވާހަކައެއްތޯ؟ އެމީހުން ބުނީ، ކުރީގެ ގޮތަކީ ބާޠިލް ގޮތެއް ނަމަ، ކުރިން ކުރި ހުރިހާ ނަމާދެއް އެވަނީ ގެއްލި ގޮސްފައި ނޫންތޯ؟ ކުރިން ވެސް ތިބީ ޙައްޤު ގޮތުގަ ނަމަ، މިއަދު އެގޮތް ބަދަލު ކުރާނީ ކިހިނެއްތޯ؟ ޔަހޫދީންގެ މި ވާހަކަތައް ރައްދު ދެއްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ما ننسخ من آية أو ننسها نأت بخير منها أو مثلها ألم تعلم أن الله على كل شيء قدير. މާނައީ، ތިމަންރަސްކަލާނގެ ނަސްޚު ކުރައްވާފި އާޔަތެއް ނުވަތަ ތިމަންރަސްކަލާނގެ ހަނދުމަ ނައްތާފި އާޔަތެއްގެ ބަދަލުގަ އެޔަށްވުރެ ހެޔޮ ނުވަތަ ހަމަ އެފަދަ އާޔަތެއް ތިމަންރަސްކަލާނގެ ގެނެސްދެއްވާ ހުށީމޭ. ހަމަ ކަށަވަރުން ކޮންމެ ކަމެއްގެ މައްޗަށް ﷲ ކުޅަދުންވަންތަވެ ވޮޑިގެންވާކަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ އޭރު މަދީނާގެ މުޖްތަމަޢުގަ ފާޑު ފާޑުގެ ދޮގު ވާހަކަތައް ފަތުރާ މީހުންނާ ބެހޭގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، މީސްތަކުންގެ ތެރެއިން ހަމަ ބުއްދި ނުވާ މީހުން ބުނާނެތޭ، އެއުރެން އެބަހީ މުސްލިމުން އިހު ތިބި ޤިބްލަ ފިޔަވާ އެހެން ފަރާތަކަށް އަނބުރާލީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، އިރުމައްޗާއި ހުޅަނގު މިލްކުވެ ވޮޑިގެން ވަނީ ﷲއަށޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ސީދާވެގެންވާ ތެދު މަގަށް މަގު ދައްކަވަތޭ. އެހެންވީމަ، ހުރިހާ ފަރާތްތަކެއްގެ ވެސް ވެރި ރަސްކަލާނގެއަކީ މާތް ﷲ. އެކަލާނގެ އިރާދަ ކުރައްވާ ފަރާތެއް ޚާއްޞަ ކުރެއްވުމުގެ އިޚްތިޔާރު އެކަލާނގެއަށް ލިބިވޮޑިގެންވޭ. މާތް ﷲ މި އުއްމަތަށް މި ކަނޑައަޅުއްވާ ދެއްވީ އެންމެ މާތް ބިނާ. އެއީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ މި ބިންމަތީގާ ބިނާ ކުރެވުނު އެންމެ ފުރަތަމަ މިސްކިތް. މުސްލިމް އަޚުން، ސުވަރުގެ ވަނުމަށް މަގުކޮށާ ބަޔަކު ކަމުގައިވާނަމަ، ކީރިތި ޤުރްއާނާއި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ޢަމަލު ކުރާށި. ނޭނގެޔޭ ބުނެ، ބަރަކާތާއި ރަޙްމަތުގެ ދުވަސްތައް ނަގާ ނުލާށި. ދަންނަ މީހުން ކުރެން އަހާ އޮޅުން ފިލުވާށި. ދީނީ ދަރުސްތައް އަޑުއަހާ ޙުކުމްތައް އޮޅުން ފިލުވާށި. ތިމާގެ އަމިއްލަ ނަފްސު އިސްލާމީ ޢިލްމުން މުއްސަނދި ކުރާށި. އިންސާނުންނަކީ އަބަދާއި އަބަދު ހަނދާން އާކުރުމަށް ބޭނުންވާ ބައެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وذكر فإن الذكرى تنفع المؤمنين. މާނައީ، ކަލޭގެފާނު ހަނދާން ކޮށްދެއްވާށޭ، ފަހެ ހަމަ ކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނޭ ކަމެކޭ. މި ބަސްފުޅުތައް އަހާ ތިމާގެ ޢަމަލުތައް އިޞްލާޙު ކުރާށި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، މި ބަރަކާތްތެރި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުން، މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ފަދައިން، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔަވާ، ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ، އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن خلفائه الراشدين وعن أزواجه أمهات المؤمنين وعن سائر الصحابة أجمعين وعن المؤمنين والمؤمنات وعن جمعنا هذا برحمتك يا أرحم الراحمين. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާއި އަމާންކަން ލައްވާނދޭ. އަޅަމެންނީ ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާއި ޢަދާވާތްތެރިކަން ނެތި ކުރައްވާނދޭ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާއި މުސްލިމުންނަށް ގަދަކަން ދެއްވާ، އެއުރެން ނަޞްރުވެރި ކުރައްވާނދޭ. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ މުސްލިމު އަޚުންނާއި އުޚްތުންނަށް އަމާންކަން ދެއްވާ، އަނިޔާވެރީންގެ އަނިޔާއިން އެއުރެން ސަލާމަތް ކުރައްވާނދޭ. އިބަރަސްކަލާނގެއީ ޢަދުލާއި އިންސާފަށް ލޯބިވެވޮޑިގެންވާ ރަސްކަލާނގެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ފުރިހަމަ ޞިއްޙަތާއި ޢާފިޔަތުގަ އަޅަމެން ލަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ދީނާއި ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް އިބަރަސްކަލާނގެ ރުއްސަވާ ވޮޑިގެންވާ މަގަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާއި ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. އާމީން. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. اعتدلوا. ޞަފުތައް ސީދާ ކުރައްވާ ތަރުތީބު ކޮށްލެއްވުމަށް ދަންނަވަން. صووا صفوفكم على سنة رسول الله. أعوذ بالله من الشيطان الرجيم. الله أكبر. سبحانك الله. بسم الله الرحمن. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سيقول السفهاء من الناس ما ولاهم عن قبلتهم التي كانوا عليها. قل لله المشرق والمغرب يهدي من يشاء إلى صراط مستقيم. وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا. وما جعلنا القبلة التي كنت عليها إلا لنعلم من يتبع الرسول ممن ينقلب على عقبيه. وإن كانت لكبيرة إلا على الذين هدى الله. وما كان الله ليضيع إيمانكم. إن الله بالناس لرءوف رحيم. الله أكبر. سمع الله لمن حمده. ربنا لك الحمد. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت، فذكر إنما أنت مذكر، لست عليهم بمصيطر، إلا من تولى وكفر، فيعذبه الله العذاب الأكبر. إن إلينا إيابهم، ثم إن علينا حسابهم. الله أكبر. سبحان الله. سمع الله لمن حمده. ربنا لك الحمد حمدا. الله أكبر. سبحان الله. الله أكبر. الله أكبر. سبحان الله. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.